2024 제주 레저 힐링 축제가 내일까지 함덕해수욕장 일대에서 열리고 있습니다. 이번 축제에서는 투명 카약과 패들보트, 서핑 등 수상 레저 체험과 강습을 비롯해 클라이밍과 플라잉 디스크 등 다양한 레저 프로그램에 참여할 수 있습니다. 또 제주 지역 청년 예술인들의 버스킹 공연과 서우봉 트레킹을 비롯해 벼룩시장과 놀이 공방 등 시민 참여형 프로그램도 함께 운영됩니다. 축제의 마지막 날인 내일은 밴드 더치드의 공연과 폐막 드론 쇼도 함께 펼쳐집니다.